สวัสดีครับพ่อแม่พี่น้องช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสุผู้สุคน มื้อนี้สิมาเปิดราคาควายพิกัดบ้านอาบช้าง อำเภอนากลาง จังหวัดหนองบัวลำภูครับพี่น้อง เพิ่นสิมีควายงามๆ ดีๆ มาให้พี่น้องเฮาได้รับชมได้รับเบิ่งครับพี่น้อง กับอ้ายสิงห์ครับ อยู่บ้านอาบช้างครับ เพิ่นสิเปิดจักโตจักโคม เดี๋ยวเข้าไปสอบถามเจ้าของควายกันได้เลยครับ สวัสดีครับ แนะนำตัวแนะนำชื่อหนะครับ ครับ สวัสดีครับ ผมชื่อสิงห์ครับ ชื่อสิงห์เนาะ ครับ บ้าน บ้านอาบช้าง หมู่ 5 ตำบลกุดอินทรี อำเภอนากลางครับ ครับ มื้อนี้เฮาจะมาเปิดจักโตครับอ้าย ก็สิเปิดอยู่สองโคมนี่แหละครับ สองโคมเนาะ ครับ สองโคมครับพี่น้อง โอ้ แม่นี่ครับ แม่นี่มีชื่อบ่ครับอ้าย ชื่อเดือนฉายครับ เดือนฉายครับพี่น้อง แม่เดือนฉาย เหล่ากอเพิ่นมาแต่ทางใดครับ เป็นควายเหล่าหนองบัวนี่แหละครับ ควายเหล่าหนองบัวเนาะ ครับ ความสูงเพิ่นเท่าใดครับแม่นี่ 140 บวกครับ 140 บวกครับพี่น้อง โอ้ สูงดีครับ ดำดีครับ อัตลักษณ์ดีครับ เบิ่งหน้าตาครับ เขาเปิดดีครับ ตาแต้มครับ ตาแต้มแก้มจ้ำ คออ่องถุงน่องขาวครับ เล็บแข้งเล็บขาบ่มีตำหนิเนาะ ครับ ครับ สถานะในท้องเพิ่นมีอีกแล้วบ่ครับนี่ ผสมยังบ่ผ่านรอบครับ แก้วฟ้า ผสมแก้วฟ้าไว้ ผสมแก้วฟ้าเนาะ ยังบ่ทันผ่านรอบครับพี่น้อง เอาไปลุ้นเอาเนาะ เพิ่นมีลูกอีกตัวหนึ่งบ่ครับ มีลูกชายเบิ่ม ลูกชายเบิ่มเนาะ มีใบมีเอกสารบ่ครับ ครับ มีครับ เดี๋ยวค่อยชมลูกเพิ่นครับพี่น้อง ครับ เบิ่งลำโตแม่เพิ่นครับ ครับ เบิ่งยาวครับพี่น้อง หางพุ่ม หางใหญ่ หางยาวดีครับ ดำดีครับพี่น้อง ยาวครับ ครับ เบิ่งท้ายครับ ครับ เบิ่งหางก็เป็นพั่วสวยครับพี่น้อง ครับ เขาก็สวยครับ เขาคันซ้อน เขาเปิดดีครับพี่น้อง ครับ ลำโตดำครับ สูงดี แม่นี่ 140 ครับ เดี๋ยวค่อยไปชมลูกครับ ไปชมลูก เบิ่งลูกเพิ่นเนาะครับเนาะ ครับ มาชมลูกเพิ่นนะครับพี่น้อง ลูกสาวครับนี่ ลูก โอ้ เป็นตัวผู้เนาะ ครับ เป็นตัวผู้ครับพี่น้อง เพิ่นเป็นสายพันธุ์ใดก่อนตัวนี้ ลูกเบิ่มพันล้านครับพี่น้อง โอ้ย งามครับ เพิ่นอยากไปหาหมู่ครับ มีใบมีเอกสารเนาะ ครับ เอามาให้พี่น้องเขาเบิ่งนะครับ ลูกเบิ่มพันล้านครับพี่น้อง ครับ กำหนดเพิ่น ก็กำหนดคลอดเพิ่นก็วันที่ 30 เมษา 65 ครับพี่น้อง น่าจะได้ 3 เดือนแล้วเนาะ 3 เดือนแล้วครับพี่น้อง ครับ เพิ่นอยากไปอยู่นำ เดี๋ยวถ่ายพี่น้องเฮาเบิ่งอีกครับ ครับ นี่ตัวนี้ครับพี่น้อง เป็นตัวผู้ครับ โอ้ งามครับ ลูกเบิ่มพันล้านครับ มีตาแต้ม ตาแต้มแก้มจ้ำดีครับ เป็นสีดอกเหล้า สีเหลืองงามครับพี่น้อง ครับ เพิ่นบ่อยากอยู่นำแม่ครับ โคมนี่เฮาเปิดเท่าใดครับอ้าย เปิด 220,000 ครับ 220,000 ครับพี่น้อง มีลูกเบิ่มพันล้านครับ ผสม แก้วฟ้าครับ อ๋อ ผสมแก้วฟ้าครับ มีใบมีเอกสารเนาะครับเนาะ ครับ ครับ แต่ยังบ่ทันผ่านรอบแม่นบ่ครับ ครับ ยังบ่ทันผ่านรอบครับพี่น้อง ครับ ก็เปิดแม่ลูกครับ มีท้องอีก เปิดสองได้สามครับพี่น้อง ก็ไปลุ้นเอาครับ ในท้องเพิ่นครับพี่น้อง ยังบ่ทันผ่านรอบครับ แม่เพิ่นก็สูง 140 บวกครับพี่น้อง ครับ 220,000 บาท เบอร์โทรเบอร์ใดครับ 088 088 742 742 7955 7955 กับอ้าย สิงห์ครับ อ้ายสิงห์ครับพี่น้อง ก็มาเบิ่งมาชมเอาครับ อยู่คอกอยู่ฟาร์มครับ มื้อนี้เปิดหลายแม่พี่น้องเฮาได้เลือกได้เบิ่งได้ชมเอาครับพี่น้อง เพื่อเอาไปเฮ็ดแม่พันธุ์แม่บอกกันครับ ตัวต่อไปเลยครับ ครับ มาชมโคมที่สองครับพี่น้อง มื้อนี้บรรยากาศครึมๆ แหน่จักหน้อยครับพี่น้อง ครับ ย้อนแสงครับ ครับ แม่นี่ครับ แม่นี่มีชื่อแล้วบ่ครับ ชื่อทิ้งครับ น้อง แม่ทิ้งนี่เพิ่นเป็นสายพันธุ์ใดครับนี่ สายมาจากโคราช สายมาจากโคราชครับพี่น้อง ความสูงเพิ่นหลายปานใดครับแม่นี่ 138 ครับ 138 ประกันความสูง ขาบ่ทกบ่ถอน หางบ่ดอกเนาะ ครับ สถานะในท้องเพิ่นมีอีกแล้วบ่ครับแม่นี่ ยังครับ ยังบ่ทันผสม อ๋อ ยังบ่ทันผสมเนาะ เพิ่นมีลูกน้อยตัวหนึ่งแม่นบ่ครับ ครับ มีลูกสาวครับ อ๋อ ลูกสาว ลูกสาวเพิ่นเป็นสายพันธุ์ใดครับ สายพ่อคุ้มฝูงครับ พ่อคุ้มฝูงเนาะ ครับ เบิ่ง เดี๋ยวค่อยไปเบิ่งลูกเพิ่นครับพี่น้อง เบิ่งแม่เพิ่นก่อนครับ เบิ่งท้ายครับ ขาดน้ำเลี้ยงจักหน้อยครับพี่น้อง ครับ สนใจอยากได้เอาไปกินหญ้าก็จั่งติดต่ออ้ายสิงห์เข้ามาครับ นมสี่เต้าครับ เงาหางดีครับพี่น้อง หางสวยครับแม่นี่ ครับ เบิ่ง ครับ เบิ่งด้านหน้าครับ มีตาแต้มครับพี่น้อง ตาแต้มแจ่มจ้ำ คออ่องถุงน่องขาว เป็นเขาอุ้มบาตรครับพี่น้อง ครับ เล็บแข้งเล็บขาดี บักพร้าวใหญ่ครับพี่น้อง ครับ เบิ่งตาแต้มดีครับ หัว หัวโนนดีครับ แม่นี่ ครับ เดี๋ยวมาเบิ่งลูกเพิ่นครับ ลูกเพิ่นตัวใดครับ นี่ครับ ตัวแม่ ตัวนี้เนาะ ครับ ลูกสาวเพิ่นครับพี่น้อง ลูกสาวเพิ่นได้จักเดือนแล้วครับนี่ ได้ 6 เดือนแล้ว ได้ 6 เดือนแล้วเนาะ โอ้ งามครับพี่น้อง เบิ่งตัวบักใหญ่สวยครับ ได้ 6 เดือนแล้ว เป็นสายพ่อพันธุ์คุ้มฝูงใหญ่ครับพี่น้อง ครับ เบิ่งลำตัว มีขวัญหาบเงินหาบทองครับ โอ้ ขวัญหลายแม่นี่ เกี่ยวครับพุ่นน่ะ ขวัญ ครับ ครับ เบิ่งท้ายก็ดีครับ นมสี่เต้าครับ มีตาแต้มแจ่มจ้ำดีครับแม่นี่ เพิ่นเป็นลูกที่ใดแล้วครับแม่นี่ ลูกที่สองครับ เปิดแม่ลูกครับ แม่เพิ่นเป็นท้องว่าง สนใจอยากได้ไปใส่พ่อพันธุ์ใหญ่ๆ ดังๆ ก็จั่งติดต่ออ้ายเข้ามาครับพี่น้อง เปิดหลายปานใดครับโคมนี่ เปิดไว้ 13 ครับ 13 ครับพี่น้อง ต่อรองได้เนาะ 130,000 บาทครับ ครับ ก็จั่งติดต่ออ้ายเข้ามาครับ 130,000 บาทครับพี่น้อง ท้ายดีครับ ครับ ลูกเพิ่นก็บ่อยากอยู่นำแม่ปานใดครับ นะลูก โอ้ ลูกใหญ่งามครับพี่น้อง ครับ ขนสวยครับ ลูกสาวเพิ่น ครับ พ่อคุ้มฝูงกับอยู่นี่แม่นบ่ครับนี่ นี่ครับ พ่อคุ้มฝูงตัวนี้ครับพี่น้อง ลูกสาวเพิ่น ครับ เปิด 130,000 บาทแม่นบ่ ครับ ครับ ตัวต่อไปเลยครับ ครับ มาชมอีกตัวหนึ่งครับ กับพ่อพันธุ์ใหญ่อีกตัวหนึ่งครับพี่น้อง ครับ ครับ เพิ่นอยากตื่นกล้องแน่ครับพี่น้อง ครับ พ่อพันธุ์ตัวนี้เพิ่นมีชื่อบ่ครับ ชื่อถุงเงินครับ ถุงเงินเนาะ เพิ่นเป็นสายพันธุ์ใดครับ พ่อพันธุ์ตัวนี้ สายลูกของไผ่ทองครับ ไผ่ทอง มีใบมีเอกสารเนาะ ครับ ครับ เอาพี่น้องเบิ่งนะครับ ครับ ก็เบิ่งครับพี่น้อง ไผ่ทองครับพี่น้อง พ่อพันธุ์ไผ่ทองนะครับพี่น้อง พ่อป๋าปังแปดริ้ว แม่เหลียงอุทัยครับ ปู่ทองสุข ครับพี่น้อง พี่ชายดาวซีพีครับพี่น้อง สองบุญฟาร์มครับ ก็มาเบิ่งเพิ่นกำหนดคลอดเพิ่นครับพี่น้อง วันที่ 3 มีนาคม 61 ครับพี่น้อง ได้แล้ว 5 เดือนแล้วเนาะ โอ้ 5 ปีเนาะ ได้ 5 ปีแม่นบ่ครับอ้าย 4 ปีครับพี่น้อง 61 62 63 64 ครับ ได้ 4 ปีครับพี่น้อง ครับ เบิ่งความสูงเพิ่นเท่าใดครับ เดี๋ยววัดเบิ่งความสูงก่อนครับพี่น้อง โอ้ หน้าคม เขาใหญ่ เขาเปิดดีครับ เป็นเขาคันซ้อนใหญ่ครับพี่น้อง ครับ 148 ร้อยเท่าใดก็ครับ 148 ครับ ดึงออกมาพี้เลย แจ้เสียกดึงออกมาโน่นๆ พี้เลยครับ ผมให้พี่น้องเฮาเบิ่ง เห็นเบิดสุทาสุยางครับพี่น้อง ครับ พ่อพันธุ์ ไผ่ทองครับ ลูกชายไผ่ทองครับพี่น้องครับ เพิ่นอยากตื่นกล้องแหน่จักหน่อยครับ คอยเบิ่งคอยชมเอาครับพี่น้อง คอกควายอยู่บ้านๆ ครับ มื้อนี้มาเปิดราคาให้พี่น้องเฮาได้เบิ่งได้ชมกันครับ ความสูงเพิ่นก็ 140 กว่าครับ เปิดราคาหลายปานใดครับ พ่อพันธุ์ตัวนี้ เปิดได้ 250,000 250,000 ครับพี่น้อง มาเบิ่งมาชมเอาครับ เปิดราคาให้พี่น้องเฮาเอาไปเฮ็ดพ่อพันธุ์ประจำคอกประจำฟาร์มเฮาครับพี่น้องครับ เห็นแล้วก็จับจ้องมองหาเอาครับ โอ้ ใหญ่หลามดีครับ คอตันคอหนา แต่อยากตื่นกล้องนะครับ จักหน่อยครับ เพิ่นบ่ค่อยได้ออกกล้องครับ บางคอบักใหญ่ครับ หลังหนาครับ หน้าตาสวยครับ เล็บแข้งเล็บขาดี ขาบักใหญ่ครับ พ่อพันธุ์ตัวนี้ครับ ครับ ถุงเท้ามีกำไลหน้าหลังครับพี่น้อง คอผูกโบครับพี่น้อง ตาแต้มดีครับ ตาแต้มแจ่มจ้ำ คออ่อง ถุงน่องขาวครับ พ่อพันธุ์ตัวนี้เบิ่งครับ โอ้ หัวโหนกหัวโนนดีครับ ลำตัวหนาใหญ่ดีครับ ครับ งามครับ พ่อพันธุ์ตัวนี้ครับ บอกเบอร์โทรพี่น้องเฮาอีกนะอ้าย 088 088 742 742 7955 7955 ครับพี่น้อง เห็นแล้วก็จับจ้องมองหาเอาครับ พ่อพันธุ์ใหญ่ๆ งามๆ ครับ อายุเพิ่นก็ได้ 4 ปี ความสูงเพิ่นก็ 148 เนาะอ้ายเนาะ ครับ เห็นแล้วก็มาเบิ่งมาชมเอา หำไข่เสมอเนาะ หมุนจักบาดแหน่อ้าย หมุนเบิ่งท้ายพี่น้องเฮาเบิ่ง เพื่อสนใจอยากได้ไปเป็นพ่อพันธุ์พ่อบอกครับ ไข่เสมอครับพี่น้องครับ เบิ่งไกลๆ ครับ ถ่ายใกล้กัน เพิ่นอยากเอาหมุนอีกจักบาดแหน่อ้าย หมุนให้พี่น้องเฮาเบิ่งทั้งท้าย หยุด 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 เงาหางใหญ่ดีครับพี่น้อง หำเสมอ ไข่เสมอครับ ครับ ครับ ชมตัวต่อไปเลยครับ ครับ มาชมอีกแม่หนึ่งครับ เป็นสายงามๆ เลยครับพี่น้อง แม่นี่เพิ่นมีชื่อบ่ครับนี่ เพชรดำ เพชรดำครับพี่น้อง เพิ่นเป็นสายใดครับ เพชรดำนี่ สายลูกกระทบจับ อ๋อ จับ ครับ มูล่า จับมูล่าเนาะ ผสมแล้วแม่นบ่ครับนี่ ครับ อ๋อ ผสมแล้วนะครับเนาะ ความสูงเพิ่นเท่าใดครับแม่นี่ 133 บวกครับ 133 บวกครับแม่นี่ครับ พี่น้อง โอ้ ดำดี อ้วนดี ใหญ่ดีครับพี่น้อง สถานะในท้องเพิ่นมีอีกแล้วบ่ครับแม่นี่ ครับ มันท้องแรกครับ ท้องแรกเนาะ กับพ่อพันธุ์ใดไว้ครับนี่ กับพ่อคุ้มฝูงถุงเงินนะครับ พ่อคุ้มฝูงกับถุงเงินนี่เนาะครับเนาะ ครับ บางยืนเทเลออยู่ครับพี่น้อง กับพ่อถุงเงินครับ เพิ่นได้จักเดือนแล้วครับท้องนี่ ท้องกุมภา มีนา เมษา พฤษภา มิถุนา กรกฎา 5 เดือนแล้วครับ ได้ 5 เดือนแล้วครับพี่น้อง เป็นลูกท้องที่ใดแล้วครับนี่ ท้องแรกครับ ท้องแรกครับ นมสี่เต้าครับแม่นี่ คนเงาหางใหญ่หางสวยครับพี่น้อง เบิ่งเขาครับ เขาโค้งดีครับพี่น้อง ครับ ดำดีครับ หัวโหนกหัวโนนดีครับแม่นี่ บ่มีตำหนิหยังเนาะ ครับ ครับ บ่มีตำหนิครับแม่นี่ ครับ เบิ่งปกเผาก็ใหญ่ เนื้อหนังใหญ่หนังหนาดีครับพี่น้อง เบิ่งหนา ตัวหนาตัวใหญ่ดีครับแม่นี่ ครับ ท้ายก็ใหญ่ครับ ท้ายบักนาวตัดครับพี่น้อง ท้ายใหญ่ท้ายเปิดดีครับ แม่นี่ เปิดราคาหลายปานใดครับ เปิดไว้ 85 ครับ 85 ครับพี่น้อง ต่อรองได้เนาะ ครับ 85,000 บาทครับพี่น้อง มูล่าครับ เป็นแม่นางท้องแรกเนาะ ครับ ครับ เป็นแม่นางท้องแรกครับพี่น้อง ครับ เบิ่งงามๆ เลยครับ โอ้ ใหญ่ดีครับพี่น้อง เบิ่งท้ายครับ เงาหางใหญ่ดีครับ พุ่มหางสวยครับพี่น้อง หางลามดีครับ ครับ ลำตัวยาวหนาดีครับ ครับ เบิ่งครับพี่น้อง โอ้ ครับ มูล่าผสมครับพี่น้อง ครับ เห็นแล้วก็จับจ้องมองหาเอาครับพี่น้อง ครับ ครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ช่องอาทิตย์เกษตรทฤษฎีใหม่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ